ফোনে চালিয়ে শুনুন মাত্র 5 মিনিট এই ধনপ্রাপ্তি কুবের মন্ত্র। যে মন্ত্র নিয়মিত জপ করলে জীবনের দারিদ্র্য, অর্থকষ্ট এবং আর্থিক সমস্যা দূর হয়ে যায়। হিন্দু শাস্ত্র অনুযায়ী ভগবান কুবের হলেন ধনসম্পদের অধিপতি। তার কৃপা লাভ করলে জীবনে সুখ, সমৃদ্ধি এবং অর্থের অভাব থাকে না। ভক্তগণ, ভিডিওটি মনোযোগ সহকারে অন্তত 10 মিনিট শ্রবণ করুন। ভগবান কুবেরকে বলা হয় ধনের দেবতা, যিনি অতি অল্পতেই ভক্তের উপর প্রসন্ন হয়ে থাকেন। যে ব্যক্তি নিয়মিত ভক্তির সাথে কুবের মন্ত্র জপ বা শ্রবণ করে, তার জীবনে ধীরে ধীরে অর্থের প্রবাহ বৃদ্ধি পায় এবং দারিদ্র্য দূর হতে শুরু করে। এই মন্ত্রটি জপ করার তেমন কোনো নিয়ম নেই, তবে প্রতিদিন সকালে কিংবা সন্ধ্যায় পরিষ্কার বস্ত্র পরিধান করে শুদ্ধ মনে একটি আসনে উত্তর মুখ করে বসে 108 বার জপ করবেন। সাথে একটি প্রদীপ বা ধূপ জ্বালাতে পারেন। মন্ত্রটি জপ করার সময়ে আপনি এর শক্তি অনুভব করতে পারবেন। জীবনের সমস্ত দারিদ্রতা দূর করতে, আর্থিক উন্নতি করতে আসুন মন্ত্রটি আমরা ভক্তির সাথে শ্রবণ করি। ওম শ্রী হ্রিম ক্লিম শ্রী ক্লিম বিত্তেশ্বরায় নমঃ। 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 ওম শ্রী হ্রিম ক্লিম শ্রী ক্লিম বিত্তেশ্বরায় নমঃ।
वित्तेश्वराय नमः। ॐ श्री ह्रीं क्लीं श्री क्लीं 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 वित्तेश्वराय नमः। ॐ
नमः। ॐ श्री ह्रीं क्लीं श्री क्लीं वित्तेश्वराय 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 नमः। ॐ
वित्तेश्वराय नमः। ॐ श्री ह्रीं क्लीं श्री क्लीं वित्तेश्वराय नमः। ॐ श्री ह्रीं क्लीं श्री क्लीं वित्तेश्वराय नमः।